ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމު ޢަލައިކުމް. ދޮންދޫނި ކޮންސެޓް އިޝްރާޤް 2022އަށް މަރްޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. ދަނޑަށް ދަނޑަށް ދާންދެން ހިނގާ. ކޮންތަނެއްގަ ހުރި ދަނޑަކަށް؟ މިފަހަރު މި ދަނީ ބަނބުކެޔޮ ދަނޑަކަށް. ހިނގާބަލަ ނީމްވެސް. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. އެލްކޭޖީ ޑީގެ ކުދިން ވެސް ވަރަށް ވަރުގަދަ ދަނޑެއް ހައްދައިގެން އުޅެނީ. އެހެންވީމަ ހިނގާ އެކުދިންގެ ދަނޑު ބަލާލަން. މިފަހަރު އެހެންވީމަ އެލްކޭޖީ ޑީގެ ކުދިންނާ އެކު ދަނޑަށް ގޮސްލަން ހިނގާ. އަހާ ބަނދުރާ، ހާދަ ބާރަކަށް ކޮންތާކަށް ތި ދަނީ؟ މިދަނީ އިރުދޭ މާޓަށް. އިންދާނެ ކޮށްކޮޅެއް ހޯދަން. އާ، އަހަރެން ވެސް މިއައީ ގަނެގެން. މީ ދަނޑުވެރިކަން ކުރަން އެންމެ ރަނގަޅު މޫސުން. ސޭޓު، އެބަހުރިތަ ބީންސް، ކެރެޓު، ކިއުކަމްބާ އަދި ޓޮމާޓޯ؟ މި ފިހާރައިން ލިބެން ހުރީ ބީންސާ ކެރެޓު އެކަނި. ދޭބަލަ ޖެހިގެން ހުރި ނާދިޔާ މާޓް ބަލާލަން. ނާދިޔާ، ކިއުކަމްބާ އަދި ޓޮމާޓޯ ލިބެން އެބަހުރިތަ؟ އާ، އެބަހުރި. 50 ރުފިޔާ ލިބެނީ. ސިއްދީގު، ބަލާނެ ކަމެއް ނެތް. ފަސްގަނޑު އަވަހަށް ކޮނެފަ އޮށްތައް އަވަހަށް އިންދާލާ. ބަދުރުބޭ، ގަސްކާނާޔޯ؟ ގަސްކާނާ ކިޔާނެ ކަމެއް ނެތް. ވެލިގަނޑަށް ކާނާ ދޭކަށް ނުޖެހޭނެ. އެކަމަކު ރަހުއްތުބޭ، ފަސްގަނޑަށް ވަރަށް ގިނަ ގަސްކާނާ އަޅަން އެހުރީ ތައްޔާރުކޮށްފަ. ސިއްދީގު، ރަހުއްތަކަށް ބަލާނެ ކަމެއް ނެތް. ރަހުއްތު އުޅޭނީ ފިނިހަކައެއް އުޅޭހެން. 2 އަހަރު ވާއިރުވެސް ދަނޑުން ތަރުކާރީއެއް ނުލިބޭނެ. މިއަދު މީ ބޮޑު ދުވަހެއް. ހުރިހާ އޮށްތައް ތައްޔާރުތަ؟ އާ، ހޭވައްލާ ތައްޔާރު. އިންދުމުގެ ކުރިން އަދި ފަސްގަނޑު ތައްޔާރު ކުރަން އެބަޖެހޭ. ފަސްގަނޑަށް ބޭނުންވާ ކާނާ މި އަޅަނީ. އެކަމަކު ހާދަ ގިނަ އިރެކޭ. މިހާރު ބަދުރުބޭ ހުރިހާ އޮށްތައް އިންދައިފި. ދަނޑުވެރިކަމަކީ ވަރަށް ކެތްތެރިވެގެން ކުރަންޖެހޭ ކަމެއް. ވެލިގަނޑަށް ކާނާ އަޅާފަ އަދި މަޑުކުރަން ޖެހޭ. އަހަރުމެން ދެން މިތާ ތިބެގެން ކީއް ކުރާނީ؟ މިހާ ގިނައިރު ތިބެންވީމާ ވަރަށް ފޫހިވޭ. ހިނގާ ދޯ އެންމެން ތައާރަފްވަމާ. އަހަންނަކީ ބީންސް. އަހަރެން ކެއުމުން ކުދިންނަށް ޕްރޮޓީންސް ލިބި، ހިތަށާ މެޔަށް ފައިދާ ލިބޭ. އަހަރެންނަކީ ކެރެޓު. އަހަރެން ކެއުމުން ކުދިންގެ ލޯ އަލިވެ، ސާފުކޮށް ފެނުމަށް އެހީތެރިވެދޭ. އަހަރެންނަކީ ރީތީގެ ރާނީ. އަހަރެންނަށް ކިޔަނީ ކިއުކަމްބާ. އަހަރެން ކެއުމުން ކުދިންގެ ހަންގަނޑު އޮމާންވެ ރީތިކޮށްދޭ. ހިނގާ ދޯ ބަންޖެއް ކިޔާލަން. ކުޑަ ކުޑަ އޮށަކުން، ކުޑަ ކުޑަ އޮށަކުން ގަސް ފަޅަނީ، ގަސް ފަޅަނީ. ހާދަ އަވަހަށް ބޮޑުވެ، ހާދަ އަވަހަށް ބޮޑުވެ. މޭވާ ލިބެޔޭ، މޭވާ ލިބެޔޭ. މިހާ ގިނައިރު ހުންނަންވީމާ ވަރަށް ފޫހިވޭ. ހިނގާ ދޯ ޖެހިގެން ހުރި ފަޚުރުބޭގެ ފަސްގަނޑަށް ފުންމާލަން. އެކަމަކު ހުއްތުބޭ ދިޔައީ އަދި މަޑުކުރާށޭ ބުނެފަ. އައްދޯއި! މި ދަނޑުގެ ފަސްގަނޑު ހާދަ ހަރޭ. ވެލިގަނޑު މީރު ވަސްވެސް ނުދުވާ. ހާދަ ދެރައޭ. ދެން ސަލާމަތްކުރަން ހަދާނީ ކިހިނެއް؟ އައްދޯއި! ހާދަ ގާކަހައޭ. މުޅި ގައިގަ މިހުރީ ހުސް ފަނި. އަހާ، މިގަސްތަކަށް މިހިރީ ބަލިޖެހިފަ. ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެންގެ ގަސްތަކަށް ވެސް މިހިރީ ބަލިޖެހިފަ. ގަހަށް ޖަހާ ބޭސް ހޯދަން ހިނގާ ދަމާ ދޯ. ސޭޓު، އެބަހުރިތަ ގަހަށް ޖަހާ ބޭސް؟ މިވަގުތު ހުރީ ހުސްވެފަ. އެކަމަކު އެބަހުރި މީދާ މަރާ ބޭސް. ބަދުރާ، ބޭނުންކޮށްލަން ޖެހޭނީ އެއްފަހަރު. ގަހުގަ ކީއްކުރަން؟ މުޅި ގޭގަ ފަނިއެޅިޔަސް ވަގުތުން މަރާލާނެ. އެހެންވިއްޔާ އަވަހަށް ގެނޭ. މީ ކޮންކަހަލަ ބޭހެއް؟ މި ބޭސް ޖެހުމުން އަހަރެންގެ ގައި ވަރަށް ބޮޑަށް އެބަ ކަހާ. އާ، އަހަރެންގެ ފަތްތައް މިއޮއް މޯޅިވެ ކުލަ ބަދަލުވަނީ. އަސްތާ، އަހަރެންގެ ގައިގަ ހުރި ކުދި މާތައް މިއޮއް ވެރުނީ. ފަސްގަނޑުގަ އޮވެވޭ ވަރަށް ނޫން. ހީވަނީ މީހަކު އަހަރެންގެ ތޮށި މަށާލަނީހެން. އެހާ ވަރަށް އެބަ ދިލަ ނަގާ. އަހާ ބަދުރާ، ގަސްތަކަށް ކިހިނެއް ތި ވަނީ؟ ޅަހުއްތުބޭ، އަވަހަށް ފަނިތައް މަރާލަން މީދާ ބޭސް ޖެހީމަ ވީ ގޮތް މީ. ގަސްތަކަށް ވަރަށް ގިނައިން ފެން އަޅަން ހިނގާ. އޭރުން ބޭހުގެ އަސަރު ދާނެ. جزاك الله خيرا. އޭ ސާދީ، މިއައީ ރިސާޗެއް ކޮށްލަން މިގޭ ކޮމްޕިއުޓަރު ކައިރިއަށް. އާ، އަވަހަށް އާދޭ. ދަރިފުޅާ މުޙައްމަދާ، ޅަހުއްތުބެއަށް މި މެޝިން ހުޅުވަދީބަލަ. ޅަހުއްތުބޭ، ރިސާޗެއް ނޫނޭ. މީގެން ކުރާނީ ސާޗް. އެހެން ދޯ؟ ބޭބެމެން ޒަމާނަކު ނުހުރޭ މިކަހަލަ އެއްޗެއްސެއް. ބޭބެ ދަނޑު ހައްދަން ދަސްކުރީވެސް ފޮތްތައް ކިޔައިގެން. އާ، ގަހަށް ޖަހަން ޖެހެނީ މިހާރު ބޭނުންކުރާ އޯގަނިކް ބޭސް ދޯ؟ އަހާ، މިހާރު މިހިރީ ތަރުކާރީ ކަނޑާވަރުވެފަ. ބަދުރުބެ ދަނޑުގެ މޭވާތައް މިހިރީ ތޮށިކޮޅަކެވެ. ކުލަ ފަނޑުވެފަ. އަދި ބޮޑުވާން ވާވަރަށް ބޮޑުވެސް ނުވޭ. ޅަހުއްތުބޭގެ ދަނޑުގެ މޭވާތައް ތާޒާވެ ކުލަ ރީތިވެފަ. ކުލަތީ ރަނގަޅު. މިކަމުގެ ސިއްރަކީ ކޮބާ؟ ތަރުކާރިން ލިބޭ ރަނގަޅު ފައިދާ ލިބޭނީ ފަސްގަނޑަށާ ގަސްތަކަށްވެސް ކާނާޔާ ފެން އަދި އިރުގެ އަލި ރަނގަޅަށް ލިބިގެން. އަދި ވަރަށް ރަނގަޅަށް ގަސްތައް ބަލަހައްޓައިގެން. ހާދަ ދެރައޭ މިފަހަރު ވީގޮތް. މީ އަވަސްއަރުވާލާފަ ތަރުކާރީ ހޯދަން އުޅުނީމާ ވީގޮތް. ދެން ފަހަރަކުން ރަހުތުބެ ގޮތަށް މަސައްކަތް ކުރެވޭތޯ ބަލާނަން.